옆 사람이 기침할 때 무심코 피하게 되죠? 단순한 매너 때문이 아닙니다. 기침의 속도는 당신이 상상하는 것보다 훨씬 무시무시하거든요. 기침을 할 때 입 밖으로 튀어나오는 공기의 속도는 시속 무려 300km에 달합니다. KTX 고속열차의 최고 속도와 맞먹는 엄청난 위력인 거죠. 이때 한 번의 기침으로 튀어나오는 침방울은 약 3,000개나 되는데, 이 속에 든 바이러스는 공기 중에 떠다니다가 수미터 밖까지 순식간에 퍼져나갑니다. 기침할 때 옷소매로 입을 가리는 건 예의를 넘어 총알을 막는 것과 같습니다. 나와 소중한 사람들을 위해 기침 예절 꼭 지켜야겠죠?